말했잖아. 어느 시대든 인생은 고역이라고. 완벽하게 만들어진 세상은 없어. 어느 시대든 늘 문제는 있고 저항할 일이 생겨. 부딪히고 싸우고 투쟁하고 쟁취하면서 그렇게 만들어가는 세상만이 있을 뿐이야. 고생했어. 당신들이 바친 청춘 덕분에 우리가 이러고 살아. 그때 바쳐진 청춘들한테 전해줘. 고생했다고. 이만큼 만들어줘서 고맙다고. 고생하셨습니다. 작가님도 그때 그 청춘이었으니까요. 형님! 아 진짜 무슨 생각을 하느라 불러도 못 듣고. 그때 그 청춘이 한 명 더 왔네요. 그 정도면 보청기 달아야 되는 거 아니에요? 작가님, 부탁이 하나 있습니다. 왼쪽 옆으로 좀만 더. 됐어요? 좀만 더 옆으로. 아이 뭐 이렇게 까다로워. 이렇게요? 여기 우리의 얘기를 쓰겠소. 가끔 그대는 먼지를 덜어 읽어줘. 전설 씨랑 사진 한 장 찍어주시면 안 되겠습니까? 웃어주시오. 어차피 넌 유령이라 찍히지도 않을 텐데 사진은 뭐하러. 다시 압니다. 그래도 전설 씨랑 찍은 사진 한 장만 갖고 싶어서요. 안 되겠습니까? 아주 가끔 기억해 주시오. 서툴렀던 만큼 눈부시게 좀 더 활짝 웃어봐. 여기 우리의 얘기를 쓰겠소. 가끔 그대는 먼지를 털어 읽어주오. 언젠가 Excuse me. Take picture. Sure. 전부 그대였다고 Okay. 1, 2, 3. 즐거움엔 끝이 없다. TVN